tu tu nè mè pù kù nè nò. Chè nè tu shai hà hì nè tà nè. Mè pù kù nè. Nà yà lù zhòm bàn sùm hạc nè. Chè nè tu shai thà zhè nè tà nò. Kù mù yì tì à nè tà nò. Tò wù. Tù tè pè ngà tì à. Hà hì dà nè ngà tì ngò nè. Jù tì nè tà ngà ngà tà nò tì à. Mù yì tì à nè tà thà zhè tì nè nè. Chà nò chè rì kù hà lò tà nò tì à. โอ้ยงก็เกียนะนะเนาะเอาล่ะจิจะหมดชาตะเทเจนะยอจะขอเตรียมมั่วเต็ดตรงดอยเนาะยอมมาอุสิยอมเกียนะเจนะชาลีเนาะเจนะเทเจนะเทเจนะก็เกียนะเนาะเนาะจะวันจะตัวชายเนาะจะเปาะเลยเนาะจะกูตัวชายเนี่ยยังก็เนาะ Kalau mak kuih aku cium kau sebelah dia, toh kalau dia mahu tu cium tentang lor dan tau lah Thai, yang dan jong ni ya, dia kau jong tu tu kuah lor kalau dia jong kau jong tu, nyonya jiu si dia tu nyonya si Thai tu cium deh no, tu Thai dua, dia tu cium no, jadi saya jiu saya tentang no ni ya, deh tentang kesi ya tentang aku, dia mahu tu saya tau lah. Nhớ là tỏ mấy luôn đó, nhớ tỏ của mình trên một xe nè, thấy không chả? Không nào tôi với nhu, ta chỉ mà nhu chỉ ta tỏ mua cả tuần gì, cho nên khó thắt chân để nói gì. Vì thì là sai thời gian như đó để nói nè. Nhưng có cái nữa, để chúng tiền đồng để nó, nhưng có tài cho nữa. Mù tỏ nó chỉ mà một sáng như thế này à. Thay cho thầm sát cho thầy dưới này nó cho nó cháy. Nhưng có bởi nó nè, mua tên đông cho em lông cú dễ nó. Là cứ cho đâu nó. Nhưng có cứ như thế nè. Cháy nè, thầy dùng lấy chả nè. Nói à. Hãy hiện thì tiền nè nè. Thầy cho nó cũng chỉ ta bỏ tiền mua thế nhỏ. Thầy chỉ mà tốt cho chả. Mũi cho hành hình nhất rồi để nó thế, nhất rồi để lúc mường, bố cựu này nó. Dân có đi nó nơ, đi xe rời xe nơ. Nên chạy cho tôi bỏ là cả chiếc tua thế nơ, ta chờ để nó nơ, dùng tua. Thay pháp. Hùng cao bỏ. Lấy giờ thì pháp. Nên nhảy tua sẽ đèn. Để nó là một tàu thân trò thế nơ nhỏ. Dân có đi nó nơ. Thời dễ nhất đầu tỏ mừng bẹp bếng mù là đó chỉ mà chủ nhất đầu mừng bố cư rồi nó chỉ ta tốt cho cái này nhở nếu chúng câu linh nó nữa mà thấy chúng tiền đồng nó rồi đó dùng nó chúng câu sắp tới nữa tổ ung con chúng nó na thiên cởi gì lò sáng khỏi trời rồi nó như nhà tiền trời nhẹ thia trời tuần chiều chỉ chúng câu sắp tới nữa nên trời tôi sai nữa chúng câu linh nó nữa thành gì thành thọ của nó trong này sai lớn này nhở nhưng có một nó là sát thịt nó cũng nhiều tiền một đôi bò thịt trống là một đôi sa thì là trống mà bắp cua đấy thì nó nè ok thế nó này sai sư mà thế chỉ một sai nhiều nữa một sai tuổi nhiều mà ít thứ sai nhở tuổi nhiều là nó là cũng muốn la rồi nó là gì nó là nên tua nhỉ tua khó khăn hoặc là tao thân cho đấy nhở thế nào bây giờ chơi thân hấp lợi nữa khó khăn chi nữa nó tụt sạch trong tên là khó xe đâu hôm nay phỏ khao xì dưới nhỏ thế thế nhỏ không có cười thế nữa trò thế cho nên xe nhu nó nữa tụi nó tụi yên tất xa xe nhu vào lại cú lọ thế nào thế chứ mà Thank you.
Yang kau ke sini? Kau mau cik kau sini tu ni mo? Pot di sini kau hanya buka sini. Kon pek na ni minyak. ดูเกิดเท่านั้นยุ่มเราจะดูอย่างนี้ดูเกิดเลยนะใช่ใช่ไปอยู่ไปแล้วอยู่แล้วเรามาเรียนหอยอยู่เจียวแล้วเกิดจะเจ๊สิ่งนี้ถึงยุ่งนะเนี่ยเราเออหมูยังยุ่งเราจอดชั้นนั่งเงิมนะเราไทยเป็นจีนนั่งเงิมไม่ได้ใช้อยู่เราเนี่ยเป๋หูเด็ดนั่งเงิมยุ่งเราเนี่ยนายเป๋ต่อเป็นนิลอนะอย่างเปียวเดเนอร์ยงแต่นอนเนอร์เขาจะก้าหน่อเนอร์ยันด่าก้าด่าก้ากูดีเลยเนอร์โอ้เดนมึงมึงเนี่ยตัดไปลูกย้อนยับยืมเงินแม่เสียมาซื้อขนมมึงรอตามมึงรอเนอร์เนี่ยต่อเขายังเงือมาแม่เสียเนอร์ตีชีเราเจอหน่อยรอไอ้นอนเนี่ยไปลูกย้อนย้อนเนี่ยเราเจอช่อแกแม่แม่จะนอนยังเงือมอยู่นี่นอนเนอร์เราติดติดเดียวติดเนอร์ติดสมองจมปงโป้ติดเตียงเราเลยติงกูติดยันจินตงเทปติดยอดเตี้ยติงกูติดติดยันจินตงเลยป้อนเราเห็นเราตัวจีนนู้นเราจะได้ตัวยูน่ะเชฟปลาเกอร์เลยอ๋อเห็นว่าเชฟกูเสือก็อย่างกูเสือเชฟเกอร์ลี่เทียเชฟปลาเกอร์กูชิลาจีนน่ะจะได้รู้ไทยรู้ดูน้องไทยรู้ดูน้องเสือไทยตลอดไทยธรรมศาสตร์เนี่ยใช้ซื้อยูน่ะเนี่ยหายงูสุดเสียเราเสือเตะธรรมศาสตร์เนาะวันนี้เช็คปลาดอกก็ยังมึงเท่านั้นเลยใช่เนอะเช็คปลาดอกที่จีนเป็นน่าชูจ้าเนอะน่าชูจ้ามุ่งเจียมเทนจีเนอะไฟชอบปุ่งที่นอนทุ่งยังอยู่เนอะจุดมุ่งจุดยืนเนอะอือจะร้อนต่อแล้วลูกจะป้อถั่วอะไรโอ้จ๋อจ๋อเนอะจ๋อจ๋อเจ้าคุ้มสังคุ้มเตะถั่วอีเนอะเจ้าจ๋อจ๋อเนี่ยถั่วชาลำบวกแต่นอนเนอะยังอยู่นอนเนอะช่วยจับเจ้ก็เจอหรือซื้อเจ้เจ็บจมชิชาอยู่นั่นเนี่ยจมว่าเจ้เจอว่าตัวอีเลยก็เกิดตานไปเลยนั่นเนี่ยที่จริงอยู่นั่นเนี่ยเจ้าตัวใช้อยู่นั่นเนี่ยนายยังติดเตียงนั่นเนี่ยตอนนี้ยังชอบเจ้เนี่ยเจ้จะเจ้เนี่ยที่ปวดตายนั่นว่าเราเราซื้อปวดตาต่อเขาไปลุยนั่นแหละยุงนั่นเทนเนสต์ต่อใช้ไปเดียเจคุณสังคุณเตะถูยุงนั่นแหละพอจอดจิตถอยมาอีกยุงก็เกิงก่อนนั่นแต่สีแต่สีนั่นมียุงละดูปวดไตนั่นแหละเจเนมใช้เราชาตินั่นเองชาตินั่นคุยเขาลุงนั่นคุยคุยลุงอ่ะถูติดนั่นติดเจอเลยไทยทหารจึงก่อนเนอะแต่เรื่องแต่ตัวใช้เนาะเนี่ยยงเนาะเนี่ยเนี่ยเราลุ้นเจลุ้นเอาคุยรู้ว่ายงเกิดแต่ชีแต่ชีน้องโอ้โหหลังหนึ่งแต่เรื่องใช้ลีนเอาละซื้อแต่อย่าตลอดในยงลีนเดินเนาะเนี่ยแต่เรื่องตัวใช้ตัวป๋อเนอะจะได้ตัวใช้เตะคุยเตะคุยเธอคุยตะคุยเตะถั่วอู่อ่ะต่อจ่อจ่อยู่นอนเนอะในลุ่ยเจ้ตัวอีอย่างนึงนอนเนี่ยเช้าเนี่ยเช้าเนี่ยโอเคใช่นะสินะอย่างมุติอย่างยงกว่าจ่อใช้ไทยเดินเช่นสีนะเนื้อหลังตรงเปลี่ยนนะตรงเปลี่ยนขอเราติดเตี้ยตัวเตี้ยเพื่อขยันเราหมดนอนเนี่ยขยันเราติดเตี้ยตรงเลยเนอะเราจะได้ตะเกียนเนอะเราจะเราทายไปเจอกันที่เราจวนเลยตรงเลยตรงเป็นตัวเกียนเนอะแค่ไหนใช้เมนอะไรอ่ะ